అందుకే నేను చెప్పింది తోలంది వద్దన్నా నేను. అందుకనే మీరేమో తోలులి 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 తోలు. అమ్మమ్మ పెద్ద అమ్మమ్మకు తాతయ్య థ్యాంక్ యూ చెప్పు. పెద్ద తాతయ్య పెద్ద అమ్మమ్మ థ్యాంక్ యూ. కేక్ పంపించినందుకు. టాబ్లెట్స్ అయితే అన్ని పంపిస్తున్నా, మిషన్ పంపిస్తున్నా. మిషన్ వేసే వచ్చేటట్టు కూడా మెడిసిన్ అది మన ట్యూబ్ లాగా ఉంటాయి అవి రెండు ఉంటాయి. ఒకటి పిన్నికి థ్యాంక్ యూ అఖిల పిన్ని 2 కవర్లు వేసి పంపిస్తున్నా. చెప్పు గట్టిగాను. అఖిల పిన్ని అఖిల పిన్ని గట్టిగా అఖిల గట్టిగా